ตุลีเลสอมนีเลกุกสอมนีเลสกิกุมปิลสินกุมาริงเมียมากำบุบหัวมิน basic education สังเตคิคนนาZogam sung bega sang ap sang laupang tul som le tul ni valpha Mindat kopi naya kikamna khauhpai galkap ten vanlampan bom kerin dona nekik kikamna khauhpai Thai-Myanmar gamgi Thai gam sunglama drong kia mi pi thum si ni liam Myanmar gam bup Kilemna ding a hi le kipol na khen pe deidan na nei lowin kikup khop ding ki sami chin keo ke ye in ke na nei chi te pulak na kong nei khiding hiตัวส่งทุรังเกณฑ์ของนี้มาสดิงาจนขาเดนิคันนี้กอลกัมบุหัวมิน basic education สังอากิฮอนนาชินสเตย์ส่งไปกับสังอับสังเราปังตูลสมนิเลตูลทุมวัลอมจิชินสเตย์ Ministry of Education ตุงตัวนี้ก็เทียตุนิเลสมนิเลกุกสมนิเลสกิกุมพิลสินกุมอาดิงชินสเตย์ส่งอม basic education สังเตกิฮงฮิมาเลตดิมต้นสังฟลามขลขาขปีมุลีเบกะกิฮงเทเจียตุไลตะกิกามนาอมชินสเตย์ขังลอมมินดัดมาตุปีกัมเบเลขปีติงะตุกุมดงเจียงสังกิฮงกิกโซนายโลดินมุนไอฮิมาเลชินสเตย์ขังลำปันกาลไตอมสังนาปังตีตดิมต้นจางฟลามเลขลขาอาสาอามนาในอหิมนุนตุกุมชินสเตย์สงะอกิฮงสังเตอาอเบยสากุมดังเตสังสังอับอตัมโซอหิฮีจนขันนี้เจียงเสียนดานินตดิมกำสงเบกาสังอับสังนาปังเกจิปันเกรดสมเดนิเจียงตุลสมวาเลต้นจังกำสงะตุเลจะสกีวาลอมจิทุกิซาอาฟลามขบยาจงสังกิฮงอินสังอับอหอยเบกขันมาอมจิทุกิซาฮีตัวคิดขลขาอากุมปิสังปริเวสังเตกิฮงไกขินฮิมาเลสังนาปังอภาษาอกิเจนินกิเทนายโลฮีตัวมาวังอินนิพิโรอินตูนิเลสอมนิเลกุกสอมนิเลสกีพิลสินกุม basic education อาดิงสังอับสังนาปังมิมัลพาซาเป็นอเบสากุมนิสังติงทุมวัลขังฮิจินตังเกานาในเคียฮีชินสเตย์ขังลำมิดัดกำสงอาโดนาอบอลกัลกับเตเลตัวไลกิปอลคอมติกัลมิดัดโคสงตัวไตสมบังอากิกำลานามุนากิกำนักเข้าไปฮิจินมิดัดกำสงกัลไตมีปีไฟหอมกิปอลนาอินทุสวนาในฮีมีข้าสมนิลโกนีโยกัมเจ้าทูปันมิดัดกำสงอาโดนาอบอลกัลกับเตเลชินตัวไลกิปอลคอมติกัลมีข้าสมทุมนีปันตูนีจังกิกำนาอมสวกียมีข้าสมทุมนีมิดัดกำสงอมทินชังขวาเป็นไม่ตกเกียวสักฮิจินจานิจุนขานินีมิดัดกำสงกัลตามีปีไวหอมคอมมาตีเตทุสนาจงอาเกลาฮีชินสเตย์สักลำกำสงอมต้นจังอาเกลากิคิดกัลไวได้กิเคมาเลชินสเตย์ขังลำกำสงเตียงหอมคิดโซนาดิงอาหารเจมกัลกับเทเลตัวไลกิปอลคอมเตกิกัลมีกาปันตูนิจังนิสิมเพียลิงกิกามนาอมสุกไอฮีเฮียลังเนียกิกามนากัลกับเตนวาลัมปันหูอินโดนาเนสตรักินบอลัวกัมเบลมินดาเลมาตุปีกำสงะฮีโดนาหางอินมีปีอสีอเลียมเลอินเลโลกิเซนาตัมปิตักมาอมเคนอหิลาม CPU CPA อินทุโซนาอันเนเคคินุอหิฮีจานิจุนขานินีจิงสังลำในกุกเลนิตังในเกลเลลังกิมปอลินซงกัลกับเตนมินดัดโคสงะกัลวาเลงโตบอมเคียรินโดนาบอลเชียทินใจคนนายกิมตังบอมอเครุฮีอินอสีอเลียมอมอมโลจิตอกิไซอัทัวลากิเจนินกิเทนายโลจิฮีตราอูหุยกัลกับเกียพอลปะเลงเคียเจกาวาเลงทุมินตัวนายกิมตังปองจันอิลสมงาบอมตังปีกุกเคียเจียตัวคิดตูนิจิงสังปันมิดันกำสงอากิศบนาฟงไลเคนเปียวกิขากสักกินีจินเกนานีลาวฮีกอลกำสงทุรังลำไปดิ่งเลงไทยเมียนมากำกีกยินสเตย์เมียวดีดิสทริกฮอลลีกำสงอมกากับเตเกียพอลเตเกนยงกากับเกนเลปีเดบกิปอลคอมเตนอัสซิมนาโวกิกำนักเข้าไปเจียจานิจุงขานินิตากในลีหุนปอลินกิกับหุนสงอากิลอนกามิกาซิดรองขัดเป็นไทยกำตักดิสทริกพอพราคบิหวมโมเกไทยขวานายอมจะสันจินนาโลวเกนอปกคำนัปันโลวานัสเซมกอลกำมีทุมสีจินไทยทุรังเตนสกสักฮีกามิกาซิดรองคัดไทยกำละมะเกียอินฮินัสเซมเตนเอนาวพันปกขมามีทุมอสิอมบานาเลียมนาอ่ะมินิอมินอามาวเตงอินควนขัดอายุฮีปกคำนาอมคิตุนิจิงสังไทยผลิตเตมุนาไปอินสินาในฮีจินไทยทุรังขัดฮีคาโซรินสกสักหลายฮี
อลังคาระตุไลตักไทยกัมกีพอพระคบิหวมบางวลีควงกัลขัดเมียมากำสงลำเมียอุริคบิหวมสงางกัลกับเตเกียพอลเตเกนยูกัลกับเกนเอเลเลปีเดฟกิปอลคอมเตนอักกับนาฮังอุนกิกามนาเข้าไปอลังเนียกิกามนากามิกาซิดรงเตนักสันมามาฮีจินเมียอุริกำสงทุรังเตนสวกสักฮีฮิมาเลย์จานินิตักลามไทยกำสงลามาอเกียดรองเป็นกัวกิปอลนาเตลดฮิโซดิงจิโตเกสไซอกิจานินกิเทนายโลฮีตัวบนามีมากำสงลามากิกำนางอินตูลมีตูลทุมวาลบังเป็นไทยกำสงลามากัลไตวาทักส์กำสงอามีจานีบังอมฮิจินไทยทุรังข่าวสรินสสลาฮีgalkap ten mimagam sung olai scam ki chi champion de senso na ani olai tang ma un ibanga mi kem na semte sidan le khanton thongtan sak thaina ring thukol lai gel pen tuni ministry of home affairs in lodoa thupulak na nei hi thukol lai gel pen immigration home affairs transportation telecommunication defense border affairs information zoom pile central bana kipan online scam base ang nading committee te in gel khiam masa in apo phat ki gu tuni ni biro akibol amyuta lodoa pi thai wonji union won su in thupulang na anei ki hi hi thukol line gel poking na sunga thukham palsa te thukan zumin thupiak na sang asang zo in thuken thei chia khanton thongtan sak theina ringa hi zong sidan dong chang ki perei chi kel hi thukul lammi bil ten a hi le hi pen tu lai tak mi pi te thuak la mama online scam te phishin na dinga thupi mama thukun khat hiya a hi zong alangkhara mi malwai to hi zong digital security lama palsan na te om khak ding kirop hoi mama hi chin thei sak na nei hi Mon State ye kam sung 6 na ye bilu ki pol na te na ge phol hi dinga kyum mo mun nai tenga tu ni jing sang nai khat hun polin galkap ten waleng to bom khe chin ye bilu ki pol na in gen hi waithol galwa leng to bom khe chia hi bom khena hang in liam na anga koma omlo hi male hon sunga kia hi manin hon chingmi ka si chi hi abai sami kha somni saginin zong yi kam sung yi bilu te na ge phol khat galkap ten waleng to bom akhena bong galkap mi som si in adang mi somni bang liam na anga khit tu ni jing sang ani veina galkap ten bom akhit ki ka hi atom na ring in ni birok kumping galkap alangdo tolang ki pona khen be ki kopna hile kyo zong kil ding hi chin kyo gen na kachin new group in tuni sosak hi galkap ten kitel na bol khiru kumpi ki polna kat phon khewa tolai da hi ume online makai kumpi ki polna ten kilemna ding na semna ki pat ki somna to ki sai kenji thurangin kyo wa thugen theina nei buji no butung hi vai adonna anei a hi adong king na kyo let kip policy bul pi pen myama gami gamwai khen to akilum let sak soding bang ki kumna ki bolzong kyo ki helding chi hi gentena kyo ke to ki kumna ki bol zen hi le kachin gama NUG PDF le arang tha to ki bol na te omu hi amau ki hello in ki kumna ki bol hi le hi ki kumna pen abong na hi dinga arang khat lewa myama gami boina phi shen zo na ding a hi le zong myama gam sungmun tum tolai ki pol na te to ki kumna keile kilemna kilam zo lo ding chi pen akitel ken sa a hi toy manin myama gam sung moltong mi tha to ki pol na te tolai ki pol na khen pe okihel ki kumna ki bol thya lebek kilemna kilam zo pan ding a hi chin buji no bun ken hi umi online na hi le abesa epil kha somni ni in niza kha sung moltong mi tha to ki pol na te to kilemna to ki kumna nei ding sapna ne ya tolai ki pol na te a hi le galvan kya kya ding sapna nei hi ai zong hi kilemna to ki kupna nei ding sapna pe khat fal khin ta himale kachin gam sungom kyo ke etung official ta kazak sangna hongne nailo banbo kachin gam sunga gal tha kipan galvan nekledon te belap so in tona boarding nasataka akit thoina kimuzo hi chin kyo ke ya thugen thena nei buji no buin kenjia genani lai hi ZTV thampya ko ma chetunga lungdam